对于我来讲，魔方推出的力捷啊，比起他自己推出的铁皮更好玩。因为呢，力捷包含了更加多的配件，那可以玩出更加多的场景。而且是这种物料的白色，更加令到我呢非常之欢喜，肚饿欢心。那我们可以见到力捷啊，多了很多的维修工具。亦除了呢啲之外啦，亦都有呢一个喷射背包同埋激光枪武器。至于手炮嗰方面咧，佢就冇啦，因为嗰个咧系铁皮独有嘅。
历捷嘅救护车造型咧，单椅造型嚟讲啊，系够晒还原噶。不过咧，车长方面咧就长咗少少。不过作为小比例，呢一啲小缺点，我认为可以接受。再讲啊，呢一种白雪雪滑捋捋嘅感觉，我实在十分之欢喜。如果你本来啊早前已经买咗铁皮嘅话咧，咁今次历捷你就绝对唔可以错过啦。尤其佢嘅道具同埋配件非常之咁齐全，实在系不可以错过啊！我系 Stanley， 多谢咁多位玩家同埋朋友仔嘅收睇同埋支持。如果你系想支持我嘅话，不妨可以 subscribe 我嘅 channel 啊，咁样系对我最大嘅支持。咁我哋下次分享再见啦，拜拜。